హైదరాబాద్ పని అయిపోయింది, ఇక ఇక్కడ ఉండలేం, వెళ్లిపోదామని కొందరు అనుకుంటే అక్కడ వ్యాపారం చేయలేమనుకుని నిట్టూర్చిన కంపెనీలు ఉన్నాయి. ఇది 2010 నుంచి 14 వరకు పరిస్థితి. ఇప్పుడు పూర్తిగా మారిపోయింది. ఇంతటి మార్పునకు కారణం ఎవరు? ఎవరి ప్రతిభా ప్రయత్నాలు ఇందులో ఇముడున్నాయి అంటే అందరూ చెబుతున్న పేరు కల్వకుంట్ల తారక రామారావు ఉరఫ్ కేటీఆర్. మార్కెటింగ్ రంగంలో ఆయనకున్న అపారమైన అనుభవం ఇందుకు కారణమైంది. హైదరాబాద్ ను గ్లోబల్ సిటీగా మార్చడానికి ఏకైక ఆధారం ఐటీ రంగం. కేటీఆర్ హైదరాబాద్ ను సొంత కంపెనీలా భావించారు. అమెజాన్, ఫేస్బుక్, గూగుల్, ఉబర్ వంటి సంస్థలు భాగ్యనగరంలోని తమ సామ్రాజ్యాన్ని పెంచుకుంటున్నాయి. యాపిల్ సంస్థ దేశంలోనే మొట్టమొదటి డెవలపింగ్ సెంటర్ను ప్రారంభించింది. క్లౌడ్ కంప్యూటింగ్ దిగ్గజం salesforce.com తన మొదటి ఎక్సలెన్స్ సెంటర్ను జూన్ 7న హైదరాబాద్లో ప్రారంభించబోతోంది. అమెరికా తర్వాత అతిపెద్ద క్యాంపస్ పనులను అమెజాన్ సంస్థ హైదరాబాద్లో ప్రారంభించింది. 30 లక్షల చదరపు అడుగుల్లో ఈ కార్యక్రమాలు మొదలయ్యాయి. టాక్సీ రంగంలో దిగ్గజం ఉబర్ ఆసియాలోనే మొట్టమొదటి సర్వీస్ స్టేషన్ హైదరాబాద్లో తెరిచింది. భాగ్యనగరంలో అమెజాన్ $2 బిలియన్, యాపిల్ 175 కోట్ల రూపాయలు, గూగుల్ 1000 కోట్ల రూపాయలు పెట్టుబడులు పెట్టడానికి నిర్ణయించాయి. వరల్డ్ ట్రేడ్ సెంటర్ కూడా ఇక్కడ కాలువనబోతోంది. గూగుల్ ప్లే, యాపిల్ స్టోర్స్ నుంచి న్యూస్ యాప్ను డౌన్లోడ్ చేసుకోండి.